다음 영상에서 만나요! 빅뼈피아 많이 먹으면 더 맛있게 잘 먹었을 때 소금이 안쪽으로 올라오세요 소금이 많이 먹어요 이제 소금이 많이 먹었어요 소금이 많이 먹었을 때 소금과 소금이 많이 먹었을 때 소금이 많이 먹었어요 소금이 많이 먹었을 때 잘했어요 안녕 비행 예쁘다 고완아 잘가 고완아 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 잘가 고완아 잘가 고완아 수고했어 고완아 수고했어 앞으로 가지 마세요 다칩니다